আনন্দ করুন, আনন্দ করুন। শুধু কাজ আর কাজ করে জীবনটা কেন মেলায় উঠবা তুমি? ফাঁকা মেলা, লোক নেই। দাঁড়াও দাঁড়াও, দেখো দেখো দিশা চুপচাপ দাঁড়িয়ে আছে, দেখেছো? ওইটাই বাবা পড়ে যাবা। তো সাজা জিনিসের দোকানে যাই, দেখো দিশা কি করে। দেখছো রিনি কি করে? রিনি কি নিচ্ছে? যে দিদি কি নিচ্ছে? দিদি সাজা জিনিসের চড়বো চড়বো চড়বো। একটু গাড়ি চড়াই নিয়ে আসো তো, ওরা গাড়ি চড়াবো। আসো, ওই যে গাড়ি, ওই যে। দাদা কত করে? হ্যাঁ 40 টাকা। ঠিক আছে নে, বসো, বসা দাও। একটু কম নাও ভাই, কম নেওয়ার জায়গা নেই, লোকজন নেই বলে। বাবা গাড়ি চড়ছো? पिकॉक पिकॉक में बैठा था, चढ़ाई रहा बाबा। वो छोड़बे ना, बिग होएगा तो राय টাকা বাবা। अब तो हर दिन देख के तुझे को रोज सुबह से शाम करो। सैंडल में तू सोली सोली वॉकिंग करती है, सिटी मेरी सिटी सिटी टॉकिंग करती है। मेरी चाहत में होके मस्तानी, आजा दिल में वो लड़की दीवानी। मैं हूँ राजा तू बन जा मेरी रानी, आजा दिल में वो लड़की दीवानी। मुझ पे कर दे इतनी सी मेहरबानी, आजा दिल में वो लड़की दीवानी। तेरा प्यार है जैसे प्यासे को पानी, आजा दिल में वो लड़की। বাবা তুমি গাড়ি চালাচ্ছ? आजा दिल में वो लड़की दीवानी। বাবা টাকা একটা। আরে বৃষ্টি চলে আসলো।
টাকা খুঁজে দাও। বাবা বসো, নামিয়ে নেমে আসো।